ఫైనల్ గా నా డ్రీమ్ ప్లేస్ అయిన మహాబలిపురం షోర్ టెంపుల్ కి అయితే వచ్చేసానండి. మహాబలిపురంలోకి ఎంటర్ అవగానే మీకు స్టాచ్యూ అయితే కనిపిస్తుంది అనమాట. తప్పకుండా చూడండి, చాలా అద్భుతంగా అయితే ఉంటదండి. ఇక్కడికి రాగానే మీకు ఒకటే తెలుస్తుందండి, ఎందుకంటే పల్లవ రాజుల యొక్క శిల్పకళా నైపుణ్యానికి ఎంత ప్రాధాన్యత ఇచ్చేవారో మీకు చాలా స్పష్టంగా కనిపిస్తుంది అనమాట. ఇప్పటికీ మనం గల్లీలో కట్టి చిన్న చిన్న దేవాలయాల్లో కూడా పల్లవ రాజుల యొక్క ద్రావిడ నిర్మాణ శైలిని అయితే ఉపయోగిస్తున్నామండి. ఇప్పటికీ దక్షిణ భారతదేశంలోనే కొన్ని వేలకు పైగా దేవాలయాలు అయితే నిర్మించి భారతదేశ చరిత్రలోనే పల్లవ రాజులు చెరగని ముద్ర అయితే వేసుకుంటారండి. అందులో కాంచీపుర, వేంగిపుర, అమరపుర, మహాబలిపుర, చిదంబర, అంతర్వేది, వాడపల్లి, తిరుపతి, గుడిమల్లం ఇంకా ఎన్నో రకాల దేవాలయాలు అయితే నిర్మించి వాళ్ళైతే చెరగని ముద్ర అయితే వేసుకున్నారండి. ప్రస్తుతం వీళ్ళు పల్లీలుగా పిలువబడి అగ్నికుల క్షత్రులుగా అయితే మార్పు అయితే చెందారండి. పల్లవ రాజుల కాలంలో దక్షిణ భారతదేశాన్ని ఒక స్వర్ణయుగంలో కొలిచేవారండి. ఎప్పుడైనా సరే మీకు వీకెండ్ లో కానీ హాలిడే మాత్రం వస్తే తప్పకుండా మహాబలిపురాన్ని అయితే దర్శించండి. చాలా అద్భుతమైన టెంపుల్స్ ఉంటాయి, అదేవిధంగా బీచ్ కూడా ఉంటుంది. మరో వీడియోతో మళ్ళీ కలుద్దాం. టాటా.